ސައިރެކްސް ކޮލެޖް ހިޔާރުކުރީ އެތަނުގެ ތަޖުރިބާޔާ، ރެޕިއުޓޭޝަން އަދި ހޯދާފައިވާ ކުރިއެރުންތަކަށް ބަލާފަ. ކޮލެޖުގެ ފެސިލިޓީސްތަކާ އަދި ކިޔަވާދޭ ގޮތާމެދު ވަރަށް ހިތްހަމަޖެހޭ. ވަޒީފާގަ އުޅުމުން ވެސް މަތީ ތައުލީމް ހާސިލްކުރުމުގެ ފުރުސަތު ސައިރެކްސް ކޮލެޖުން މިވަނީ ހުޅުވާދީފަ. މީގެ އިތުރުން އަޅުގަނޑުމެން ކިޔަވަމުންދާއިރު، އިތުރު ހަރަކާތްތަކުގައި ބައިވެރިވެ، ރަން ވަނަތައް ހޯދުމުގެ ފުރުސަތު ވެސް ލިބޭ. ސައިރެކްސް ކޮލެޖުގެ މަތީ ތައުލީމް ހާސިލްކުރުން މީ އަޅުގަނޑު ނިންމި އެންމެ ހިތްހަމަޖެހޭ ނިންމުން. Cyrex College, winning through knowledge.